তা, চাচা, আপনার নাম? আমার নাম নুর ইসলাম। নুরুল ইসলাম। আচ্ছা, আচ্ছা, চাচা, আপনে আইজকে কয়টা থাকি আরম্ভ করছো আইজকে? সকাল 6টা থাকি। 6টা থাকি নি? সকাল 6টা থাকি। আচ্ছা, তো আপনার কতখান মনে হয় বাকি রইছে আপনার আইজকে? আইজকে আর অল্প জাগা রইছে, আমরা উঠি যিবো এই 2.5 কাজ। আচ্ছা, আর কয়দিন ধরি আপনে আরম্ভ করছিলায়? আমরা আগস্ট মাস থাকি, প্রথম আগস্ট মাস ধান কাটার শুরু থাকি। আচ্ছা, তো কয়দিন অইছে এখন মনে করউক্কা? অই গেছে 8-9 দিন। 8-9 দিন। তো বুঝিলাউক্কা, আগস্ট মাসে যে সময় ধান কাটা আরম্ভ অয়, ই সময় প্রতি বছর একটা টাইম টেবুল আছে। আচ্ছা, আমরা জানি পৃথিবীর মাঝে অনেক গরম অয়, ঠান্ডা অয়, কিন্তু দেশর মাঝে অউ আগস্ট মাসে আমরা ধান কাটা শুরু অই যায়, বেশ সময় না। সকল বছর মনে হয় মোটামুটি অউ টাইম মতো মাঝে অয়। টাইম মতো কাটা শুরু হয়। 1000 জিনিসর টাইম খানতে মিয়াদ যায়গি। আগস্ট মাসে বদলো আমরা কততা হলাই, বিরুন হলাই, চিনির গুঁড়া হলাই, ওই যে ময়নাইল হলাই, বালাম হলাই, কত জাতর ধান আমরা হলাই। কত জাতর ফসল ইতা হলাই আমরা। খালি জিরা হলাই, ইতা যে কত বালা, বালা খাইতে। তো নুরুল ভাই, আপনে যেন করছো যেন আইজকে, আপনার খানতা যেন আর কিছু করবা নি ধান কাটা বাদে? ও তো আরো কাজ করমু, এই ধান কাটা বাদে কত কাজ করমু। কাজ না করলে তো আর বাংলাদেশো চলার কোনো পদ্ধতি আছে নি, খাওয়ার পদ্ধতি আছে নি, তো চলা লাগবো, খাওয়া লাগবো। জি, সে মনে করিলাও যে ধানর বাদে আর একটা জিনিস আছে, তুমি কিছু গৃহস্থী করবায়। গৃহস্থী করমু, বুরো খেত করমু, এরপরে আবার বুরো খেত থাকি উঠি আরো কাম করমু, যে অন্য অন্য কাজ করমু। আচ্ছা, আর যেনে আপনে যেন অত কষ্ট যেন কররায় যেনে আইজকে, তা আপনার বেতন মনে হয়, মনে করিলাম আমিও দিরাম না কিতা? বেতন তো আপনেও দিরা বা। আচ্ছা, আমি তো জানি না, কিন্তু পাইরা। আচ্ছা, এইটা তো মনে হয় আমার জাগা মনে হয় না কিতা? জি, আপনার জাগা, আচ্ছা। ও, এখন চিনা আছে, খুঁটি দেওয়া অইছে। আচ্ছা, যাই হোক, ইটা আমার আম্মা মারিয়া দিছলা, হে ভুলতা না করি। আচ্ছা, আর এখন আপনার বেতন আম্মা কত দিরা আপনারে? বেতন দিরা বা মনে করো রোজ আপনার 300 টাকা। মাত্র 300 টাকা? জি। তো বুঝিলাউক্কা, এই বেতন, জমির কাটা বেতন, আমরার যেনে 300 টাকা যেনে আমার ফ্যামিলি যেনে দিরা বাইরে, অউ 300 টাকা মনে করউক্কা একটা স্ট্যান্ডার্ড দিনর, আমরার দেশর একটা মাপ। যেনে তুমি রিক্সা চালাও না ধান কাটো, তোমার মোটামুটি তোমার 300 টাকা করি দিনো তোমার বেতন দেওয়া লাগে, না কিতা? জি, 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 300 টাকা দেওয়া লাগে। ইটা আবার বাংলাদেশে 300 টাকা দেওয়া লাগে। তো ধন্যবাদ নুরুল ভাই, আপনে করউক্কা, আমি আপনার কাছে পাইমু ইনশাআল্লাহ। আজকে রুজরে বাবারে মারছো, আজকে দিতেই ভাই 500 করি রুজরে বাবা। দেখরায় নি, দেখরায়। আসলে নুরুল ভাই সাব খুব সুন্দর কথা কইছইন। অনেক কষ্ট দিরাম বাইরে আইজকে। এখানে আমি চাইরাম আমার সিলেট টু লন্ডন টিমরে আইজকে আমি আপনার লগে ধান খানতা কাটতাম। ও, তারা আস্তে দিন তারা বার্সা আইছিলা। তো যাই হোক, আপনার আমি আইছি লন্ডনে, আইছি বাড়িত, কিছু ব্যবস্থা করে দেওয়া যায়, সমস্যা নাই। তো আমরা সানি ভাই গেছে হিবারাই, সানি ভাই একটা মুড়া দিরা ধানর মাঝে, আমরা তো দড়ি দি বানরাম না। না, আমরা দড়ি দি বানতাম, আমরা ধান দি বানমু, ধান দি ইয়ে করিয়া আমরা মুঠিল বানতাম ধান। আচ্ছা। বড়াল, বড়াল, বড়াল। বড়াল। বড়াল, বড়াল। বড়াল। বড়াল দি বানমু, আপনে দেখবা আমি কিলা বান্ধি। আমি পারি না, তারপরও মোটামুটি একটা আইডিয়া আছে। করউক্কা সানি ভাই, এখানে ইটা আপনে একটা স্কিল বাড়াইলো আপনার। জি। ইটা যদি একটা শিখানি হয়, জি, অনো আমার ইয়ে আছে, ধান আছে। আচ্ছা। তো ধান যে সময় কাটানি হয়, কাটিয়া আমরা দড়ি দি লাগে না, দড়ি বান্ধানি লাগে না। আমরা নিজে ধান শুটা, ইটা আমরা কিতা থাকি সানি ভাই? ধানর বেড়াই, ধানর স্টিক থাকি, ধানর যেন একটা লাম্বা যেটা বেড়াইলর মাঝে কুনু ধান থাকে না, ওটা দি আমরা বান্ধিলিমু। তো একটা ন্যাচারাল একটা বান্ধ হয়, ন্যাচারাল একটা দড়ি হয়, আর কুনু বাইরে থাকি কিনানি লাগে না। নিজর জমিন থাকি একটা সুতির লাখান শক্ত থাকিয়া, তা বাদে এই বান খানটা নেওয়া যায় যে মিলর খানো। কিন্তু মিল একটু পিছে আমরা পড়ছে আইজকে। আর আমরা পরে ইনশাআল্লাহ একটা দেখাইমু কিলা আমরা মারি। এখন বান আনতে ওই যাক দেনে। সানি ভাই একটা বান দিলাউক্কা। আসলে সানি ভাই আমরা সিটি মানুষ, আইছইন মৌলভীবাজার থাকি বাক্কা দূরই। আর এখন ইতা নয়া হিকরা, আলহামদুলিল্লাহ, ইতা সকলতে একটা টাইম আছে হিকবার। আর ইটা ন্যাচারাল হাম, আমরা তো মনে হয় একটা স্কিল যেন পাইতাম পারি, তা আমরার অনেক লাভ, অনেক ফায়দা। শুধু খালি আমরার অফিসে বইয়া নায়। ভেরি গুড, মাশাআল্লাহ। যাউক্কা, আরো তো আছে আপনার ভাই, সানি ভাই। আরো আছে। ও ভাই, আউক্কা। তো ভাই, আমি লইয়া যাই, বাড়িত লইয়া যাই ভাই। যাইতায় নি বাড়িত লইয়া? হ্যাঁ, বাড়িত লইয়া যাই ভাই। আচ্ছা। তো বাড়িত লইয়া যাই ভাই। যাউক্কা, হউ সানি ভাই নিবা। হউ আমরার মিলন হান্ড্রেড নিবা। ও দেখউক্কা, জবাইদুর ভাই আউক্কা। সানি ভাই অত কষ্ট করি আইছইন মৌলভীবাজার থাকি। আপনে দেখাইতা যেন কিলা আমরা ধানরে কিলা আমরা সিস্টেম হান্তা হরিয়া থই। তো সানি ভাই যাইবো মিলো, আর আমরা দেখি তো না, আর কাটা যেন অইরা আজকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভালা আছইন নি আব্দুল্লাহ ভাই? আলহামদুলিল্লাহ ভাই, ভালা আছইন নি? আপনার নামটা কউক্কা? আবু মেরাজ। আবু মেরাজ, সিলেট to London admin টিমো আছইন। মেরাজ ভাই, আপনার কিলা লাগে আমরার গ্রামর মাঝে? ভালা লাগে। আমি ফার্স্ট টাইম আইছি আপনাইনতর গ্রামো, খুব ভালাউ লাগে। আর আমি অ্যাকচুয়ালি একটা করতাম পারি, রুইতামও পারি, ধান দাইতামও পারি, বইতামও পারি। নো প্রবলেম, অনেকটা কাম আমি পারি। সো এটা ইজি লাগে আমার। তবে ধানটা একটু বেড়াছেড়া গতিকে, কিতা, বাতাসে বেড়াছেড়া লাগাইছে, ওর লাগি আমি একটু কষ্ট অর, এর বাদেও করলাম। তো খুব ভালা লাগে, এনজয় করলাম। আর আচ্ছা। আপনারা এটা কররা খুব ভালা লাগে। Thank you. আর একটু ঘামি গেছি ভাই, খুব গরম তো, বুঝরা তো। বা আসলে বেশি গরম নাই। অত গরম নাই অ্যাকচুয়ালি তো। আজকে এখন তো সিজন অইলো কি ঠান্ডা সিজন। আমরা সিলেটি ভাষায় কই টাইয়া সিজন, ও টাইয়া সিজন হয় তো এখন। Tiger season. টাইয়া, টাইয়া, টাইয়া কয়। আচ্ছা। তো মোটামুটি আছে, এখন শেষ করলিমু 1 ঘন্টার ভিতরে, প্রবলেম নাই। তা আপনার তো এক্সপিরিয়েন্স তো মনে মোটামুটি আছে এক্সপিরিয়েন্স। আপনার আগে করছিলাইন নি? আগে করছি। ও মাসে, আগুন মাসে ভিতরে আর জি, ও মাসে করছি। গত পরশু দিন আমি ওলা কাটছি, একটু কাটছি, আর কামলা আছিল লগে, তারা আছে, একটু বইছি, ও ধান হুজা আছে না নি, হুজা দিয়া আমি বইছি। তো মোটামুটি ভালা লাগছে, হুজা দি বইতে। একটু বেদনা এখনো আছে এই সাইডে, এই সাইডে। কিন্তু ধান সময় আপনি তুলছো? দুইটা ইয়ে করিয়া হুজা দি বইয়া নেইন যেহেতু। ও আচ্ছা, লাম্বা। লাম্বা করিয়া। আচ্ছা। বইয়াও নিছি আমি। তো মোটামুটি ভালাউ, জুনে সামনে মোটামুটি ভালাউ অইছে, ভালাউ লাগে, একটা এনজয় করি আমি খুব। আচ্ছা, তা আপনে করউক্কা, আর আমরা, আপনার দেখউক্কা কিলা আপনে দরিয়া কাটাইন, আমরা কিছু হিকাউক্কা, প্লিজ। অত দরবা না নি? অত দরবা, ধানটার আগে আপনার বাইল করবা। ও বাইল করবা, করিয়া উপরে নিবা, নিয়ারলে যেহেতু ও গুড়ি লগে, ও গুড়ি যেহেতু মিল অইবো, তখন আপনে গিয়া ও ফুস মারবা, ফুস মারলে আমার মোটামুটি মিল অয় না, এর বাদে মোটামুটি মিল অইছে। আপনে যেলা টান দিছো, তো বাক্কা সুন্দর অইয়া যেনে দিছো, আমি তো এটা সহল মানষে ইলা লগে লগে করা যাইতো না। অনেকে যেমন আছে, আরো আছে, অনেকে আত কাটি লিবো। ও, হ্যাঁ। মানে একটু কেয়ারফুলি করতে, যেমন আবার আপনে দেখাই, ও আছে না নি, ও ধরলে আত উপরে থাকলো আপনার, ও ধানর ঠিক নিচে ও মারলা। আপনে যদি বিটে যদি টান দিলা, বেশি বেশি টান দিলে সমস্যা অইবো। যে কোনো সময় নেড়ায় কাটিলায়, আর নেড়ায় কাটলে তো আত প্রবলেম হয়। ইয়াল্লা, ভাই এখন আত কাটিলিছইন। নেড়ায় কাটিলছে। ভাই, কইতে কইতে আত কাটিলিছইন। তা কিছু কিছু টিস্যু আনউক্কা। না, এটা প্রবলেম নাই। টিস্যু আছে। না, এটা ইয়া কাটছে, এই খাসিয়ে কাটছে না, একটা ধানেও কাটছে। ধানে অনেক সময় ধান অনেক সময় দাঁড়েও আছে। আসলে ভাই, কাটছইন না, এইটার নামটা আমরা কিতা বলি? খাসি, খাসি। খাসি। খাসির মাঝে কাটছইন না, ধানর মাঝে কাটছইন। ধানে কাটিলিছে। তো প্রবলেম নাই, এটা সামান্য ধানে মনে হয়তো কুচা মারছে, ধানে কুচা মারায়। ভাইসাবর ধারও পাইছইন না। বুঝাও গেছে না। তা আপনে একটু দাঁড়াও, আপনে তো সমস্যা নাই, আমি, আর আমরা তো ইয়ার এখান শেষ করে দিতাম, আইসি যেহেতু শেষ করিয়া দিয়া যায়, তাই ভালাউ লাগে আমরা। ইনশাআল্লাহ। আমি অনেক খুশি, ভাই না আইসা, সিলেট to London admin team, আমরার বাড়িত আইসা। অনেক, সরি। বড়লেখা থাকি, বড়লেখা দৌলতপুর গ্রাম। দৌলতপুর গ্রাম, বড়লেখা অনেক দূরই আমি মনে করি। ইয়া, 3 ঘন্টার মতো লাগছে। 3 ঘন্টা আজকে লাগছিল, খালি আপনারে দেখাইবার লাগি যে আমরা কিলা, আমরার মাটিরে কিলা আমরা মায়া করি, কিলা আমরা ধান হান্তা কাটি, কিলা আমরা ধান, আমরার কিলা মায়া বারোইন যেন আমরার দেশর কষ্ট লাগি। তো ভাইসাব, এখন আমি একটু দুঃখ লাগে যে ধানর মাঝে একটা কাটা দেওয়া অই গেছে। ধানে কাটছে, প্রবলেম নাই, এটা মেজর কিচ্ছু নাই, বাট আমরা সলভ অইবো। দেখরায়নি, ইটা আমরার একটা বাংলা একটা শক্তি থাকে না ভিতরর মাঝে, আমরা কিছু ইটা ডরাই না, তে থোড়া কম কাম করানি লাগবো। Health and safety মনে করউক্কা, ইটা কিচ্ছু নাই, ইটা চলা, ইটা খালি সামনে দি আস্তা জমির খানতে ক্লিয়ার করানি লাগে। জি, অবশ্যই, এটা শেষ অই যাবো, 1 ঘন্টা লাগতো নায়, 1 ঘন্টা লাগতো নায়। আমি একলা অইলে 2 ঘন্টা লাগবো শেষ করি দিতাম পারবো। সবে করলে আধা ঘন্টা 40 মিনিটে, half an hour শেষ অই যাবো। ওকে, ঠিক আছে, আমরা কাম শেষ করি। আচ্ছা, আমি বেশি ডিস্টার্ব দিতাম চাইতাম না, বা ইনশাআল্লাহ আপনার গেছে পরে আইমু নে, দেখমু নে আপনার ঠিক আছে নি। ওকে, তা আইউক্কা। আমরা ও বাইদি উঠতে যাই, ও ও আলিত উপরে উঠছে, যে ও দেখো একটা আলি আছে, একটা পার্টিশন আছে, ও পার্টিশনর মাঝে আমরা দেখতাম পারমু যেনে কোন হার তুমা, হার জাগা। আর তারপরে অনে একটা পিলার আছে, অনে পিলার একটা গাড়া আছে। এখন আইজ কাইল পিলার গাড়ানি লাগেন, এখানে একটা মার্কার দেওয়া হইল, যদি আলি যদি ভাঙ্গি যায়, তো দেখা যায় যেন এই জাগা হান্তা আছইন যেন একজনের নামও। তো এই জায়গায় পড়ছে আমার বাড়ির পিছে পড়ছে ও জাগা। আর ও বাইরে যদি ঘুরিয়া যদি দেখাইতাম, ক্যামেরা যদি বাইরে, ও বাইরে যদি ঘুরিয়া কিছু দেখাইতে চাও, তো ও জাগা যেন যেখানে গাছ দেখা যায়, যেখানে গাছ দেখা যায়, এই গিয়া একটা গুরুস্থান। এই আনা আমার চাচাইন, আমার ভাইয়াইন, বইনাইন আর আমার আব্বা অন আছইন মাটিত, রাহিমুল্লাহ। তো আয়ুকা, ক্যামেরা আয়ুকা হিব্বা। এখন দেখউক্কা, সামনে যে বিল্ডিং দেখরাই, ও বিল্ডিং হইছে গিয়া একটা স্কুল, সানবাঙ্গ স্কুল। এখানে, ইস, ইস, ইস। হইলিছি, আমার বাড়ি ঠিকানা হইলিছি, শুনছো না তোমরা সব? আচ্ছা, একটা কলেজ আছে। আচ্ছা, এই কলেজের সামনে একটা মেইন রাস্তা গেল। আর এই জাগা হইছে গিয়া একটু জমিরও জাগা। তারপরে ইটা জমিনটা আস্তে আস্তে মানষে গরুর মালাইলায়। ইটা জাগা ইউসেজ হান্তা বদলি যায়। মনে হলো কে যেনে অনেক মানষে আগে ধান হারছইন, জাগা হান্তারে খালি হারছইন আর রইছইন, ভাত খাইছইন। এখন দেখবায় ইটা এখন জাগা আসলে যারা সরফা হান্দার জাগা, ইটা অনেক দাম হই যায়, দাম হয়ে মানষে বাসা মালাইলায়, বাড়ি ঘর মালাইলায়। তো, বাট এই জায়গায় পড়ছে মনে হয় মাঝখানো, আর গুরুস্থান এক সাইডে পড়ছে। তে মনে হয় ইতো যেলা আছে না, ওলা থাকি যাবো ইনশাআল্লাহ। তো আয়ুকা, আমরা আর কিছু মাতিলাই আমার দুলাভাই লগে। দুলাভাই, ভালা আছইন নি আপনে? আসসালামু আলাইকুম, ভালো। ওয়ালাইকুম আসসালাম। নামটা কউক্কা? মোহাম্মদ আব্দুল চাঁদ কামালি। মোহাম্মদ আব্দুল চাঁদ কামালি। জি। আচ্ছা, দুলাভাই, আমি দুলাভাই ডাকি, আমার গ্রামর আছইন। তো দুলাভাই, আপনে কউক্কা, আপনে আজকে কিতা করছো? আজকে ধান সকাল থেকে, সকাল 7টা থেকে কাটলাম ধান, 4টার সময় মানে শেষ হয়ে গেছে। আচ্ছা, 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 আপনে আর জিরাইছো নি আজকে? জি, জিরাইছি, একবার জিরাইছি, জিরাইয়া খাওয়া দাওয়া করছি। আচ্ছা। খাওয়া দাওয়া করে যাই, হিবার আইছো। জি। মাশাআল্লাহ। আসলে দুলাভাইর লগে অনেক ফুর্তি হয়, আর সকল সময় আমি দেখলাম না যেন দুলাভাই কিলা কষ্ট করইন, কিন্তু কিছু কষ্ট করনি লাগবে। কষ্ট করে, কষ্ট না করে বাচ্চা কাচ্চা পালমু কিলা? বাচ্চা কাচ্চা তো কষ্ট করে পালতে হইব। জি, জি, অবশ্যই, এটা তো ঠিক। আর আপনার বাচ্চা আছে নি এখানো? জি, এখানো বাচ্চা আমার এখানো। আচ্ছা, তা আয়ুকা তুমি, তুমি আও। তোমার নাম কিতা? মোহাম্মদ কাউসার আহমদ। মোহাম্মদ কাউসার আহমদ, মাশাআল্লাহ, তো অনেক সুন্দর নাম। তো কাউসার, তুমি ধানও হারছো নি? জি না, ও হারছি না। তুমি আগে করছো নি কিছু? জি। আচ্ছা, তো তোমার বয়স কত? 12। 12? তুমি কতখান হারছো আগে? আগে কিছু কিছু হারতাম, অনেক হাটি না। এখন হাটো, কেনে হাটো না এখন? মানে বেড়া লাগি যায় হাটাত। ও, কষ্ট লাগি যায় নি? জি। ও, আচ্ছা, আচ্ছা, ঠিক আছে। তুমি তো পড়রায়ও, নায় নি? জি। তুমি কোন ক্লাসে এখন? থ্রিত। থ্রিত নি? আচ্ছা, পরীক্ষা দিলাইছো নি আজকে? জি না। কোন দিন দিছো? সামনের শনিবারে পরীক্ষা আবার। আচ্ছা, তো তুমি পড়িও? জি। ভালো করে পড়িও, ইতা তোমার আব্বার লাখান ইতা কাম তুমি করনি লাগতো নায়, ইনশাআল্লাহ। না যদি করো না নি, তো কিছু করবা, আচ্ছা? জি। আচ্ছা, একটু সামনে আনো। ও দেখো ধান, ও ধান একটা সিস্টেম আছে, যেন ধান দি ওটা থাকি ভাঙ্গিয়া পড়বো, পড়িয়া এই একটা ওটার ভিতরে একটা চাউলর গুঁড়া আছে, তো ইটা মেশিন থাকি ইটা চাউলর গুঁড়া ভাঙ্গানি লাগে। আগে কিলা ভাঙ্গাল যাইতো মেশিন ছাড়া? আগে মেশিন ছাড়া ওই যে গ্রাম অঞ্চলে দেখছি একটা মহিলার ঢেকি আছে না নি? আচ্ছা। ঢেকি দিয়া ফাও দি। ফাও দি ইয়ে করতো। ওয়াও। বাদে গিয়া ওটা আর থেকে খালি চাউল বারাইতো, আর ওটার যে উপরে যে ইয়ে আছে গুঁড়াটা, উপরে দানা ওটা বাকলটা আলাদা হইতো ঢেকি দেওয়া। এখন তো মেশিন, এখন মেশিন ওটা আলাদা আলাদা হয়েছে। তা আগে মনে হয় আরো ডাবল টাইম লাগছিল। আগেরটা ডাবল টাইম লাগছিল, আগে কষ্ট হয়েছে বেশি। আর এখন তেমন কষ্ট এখন যেন আমরা যেন হারতাম, যেন আমরা যে চাক্কু দি হারতাম, ওটা তো কষ্ট আছে তো। কষ্ট আছে। কিন্তু এখন আমি শুনছিলাম একটা মেশিনও বারাইছে বলে। হ্যাঁ, এখন ধান কাটার মেশিনও বারাইছে, ধান রুয়ানি মেশিনও বারাইছে। সবটা একবারে মেশিনে সব। দেখরায় নি, তো মনে হয় 42-3 বছর একটা ধানর একটা রোয়া আর তুলানি একটা সিস্টেম নতুন বারায়, একটা টুল, একটা ইকুইপমেন্ট ইটা ইঞ্জিনিয়ার ইটা আগে প্ল্যান করিয়া বারাইয়া মানষে লইন, লইয়া তারা জমিনর মাঝে কাম করায়। আগে তো আমরা কিতা গরু দিয়া দেখছি আল বাই। হ্যাঁ। আর অখন তো লিগা মেশিন দিয়া। আর বেশি অংশ অখন দেখাও যায় না যে গরু যে আলটা বায়, ইটা কিন্তু খুবই সুন্দর। আগে মনে হয় মানষে লাঙ্গল দি করতো। লাঙ্গল দি তো মনে করেন আছে না, আমি দেখছি মাঝে মধ্যে দেখতাম যে গ্রাম অঞ্চলে যাইতাম যে হুরুতে একজন বইয়া রাখি দিত লাঙ্গলর উপরে, আর ইয়া সমান অইয়া যাইত। হুরুতাইন বইতো নি, বড় লাগি? বড় লাগি বইতো। বইতো। আর অখন তো অইলো গিয়া সব সানি ভাইর উপরে কইয়ার একটা ইয়ে। তো আমরার ভাই একজনে লেখছইন যে আপনারা কতজনে ধান কাটরায়? আমরা ফুল টিম। আমরা সিলেট টু লন্ডনর ফুল টিম। আমরা বাংলাদেশর যে ফুল টিম আছে, আমরা সবাই সব দেখিলাও আমরা। একবার দেখিলাও, সব দেখো, আমরা সবাই আইছি। ভাই, তারা সবাই জিজ্ঞাসা যে আমরা কেরা আইছি, ওই দেখো আমরা ফুল টিম আইছি আমরা। আমরা সকল আছি সিলেট to London admin team. Full team আমরা। দুইজনে জার্সি আনছইন না, জার্সি বাড়িত থুই আইছইন আর কি। ভাই, ভুলি গেছে, ভুলি গেছে। টি-শার্ট। একটা পিছে যাই, একটা পিছে। আমরা ফুটবল টিম বানাইলাম ইনশাআল্লাহ, আশা করি। আসলে আমরা যেটা শার্ট যেন আজকে ফিনছি, আসলে ইটা আমরা সময় ফুল টাইম কাম করি, ইটা শার্ট আমরা ফিনমু না, কেনে আমরা বই যামু। আর নাইলে আমরা আপনার লাগি খালি দেখাইতাম আমরা আছি, আপনার এন্টারটেইনমেন্টর লাগি, আপনার শিখাইবার লাগি, যেন আমরা কিছু কষ্ট করলাম আপনার ফায়দার লাগি। সো আমরা যেটা করলাম, আমরা কিছু আপনার দেখাই, কিছু বুঝাইয়া মাতছে আপনারে দেখাইতাম পারি। আসলে যারা কররা, প্রতিদিন করে সকাল থাকি উঠছে, তারা কররা, তারা অনেক কষ্ট পাইরা। আর আপনার আগে কইলাম যে তারা মাত্র 300 টাকা করি মালাইরা আইজকে। আর আমরা আসলে, আমরা 300 টাকা, ইটা আমরা ঘুম থাকি উঠতাম মনে হয় 300 টাকা লাগি। আমরা তারা অইলে কি, আব্দুল্লাহ ভাইর কথার উপরে কইয়ার যে তারা খুব কম পয়সা লাগি, 300 টাকা, কিন্তু বেশি টাকা নায়, কিন্তু খুব কম টাকা লাগি তারা সারা আসলে একটা সাথী, একটা সবচেয়ে বেশি আমরা সুন্দর লাগে আব্দুল্লাহ ভাইরে, যে খুব সুন্দর তাইন ড্রেস আপ করছইন ধান কাটা। না, না, আমি আসলে আমি বগল কাটা শার্ট দিয়া আমি ধান কাটলাম না, বা আপনার খালি একটা চিহ্ন ফরতে লাগি আমি আমরা সিলেট টু লন্ডন পেজর শার্ট ফিনছি। টি-শার্ট লাগাইছে। না, নাইলে আস্তা শার্ট বই যাব, দলা শার্ট তো বুঝরাই তো। তো আর আমরার দুইজন ভাই, তাহমিদ ভাই, বাবু ভাই, ও, তাহমিদ ভাই, ও। জুনেদ ভাই, দেন, তারা তো মাতাইন। কিলা লাগের আপনার তো? ভাই, আসলে খুব ভালা লাগের। আগে কোনোদিন তো ধান কাটছি না, বাট আজকে ফার্স্ট টাইম ধান কাটছি। কাটলাই না হেনে? কাটছি, কাটছি ভাই। না, আগে কাটলাই না হেনে? আগে কোনোদিন আসলে এটা কাজ করছি না, খালি দেখছি বা মানে ছোট থাকতে মনো আছে যে সময় মানুষ খেত করতা, আচ্ছা। মই চড়ছি। আচ্ছা। অতটুকু মনো আছে, কিন্তু নিজে আমি এখন অনেক কোয়েশ্চেন করাইমু এখন। আচ্ছা, ওকে, করো। ভাই, আপনি তো আমাদের দেশের মানুষ। জি। তা আপনি যখন ধান কাটছেন না, তা আপনি মনে হয় কোনো গ্রামে কম থাকছো, সিটি থাকছো? না, গ্রামেও থাকছি, বাট ভালা লাগছে না, না? জি না। আচ্ছা, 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 বুঝছো কথা। এখন আমরা সকলও মনে করি যারা গ্রামেও থাকি, সকল সময় আমরা ধান কাটানি লাগে না। আমরা অন্যান্য মানুষের কিছু কাম করিয়া তারেরও দেই ধান কাটবা লাগি। জি। কিন্তু আপনি এখন যেন করছো, এখন যেন কররায়, জি। আপনি বুঝাইরেন যে অনেক তারে যেন অনেক কষ্টর কাজ ভাই একটা। কারণ আমরা তো আসলে সবটা রেডি পাই আর খাইরাম, বুঝলাম না একটা আসলে কত কষ্ট, কিন্তু এখন বুঝলাম যে ধান লাগানিটা বা ধান কাটা, আবার মাড়া দেওয়া, মানে চাউল বানানি পর্যন্ত অনেক কষ্ট কিন্তু একটা। আমরা যা খাই তা কত কষ্টে আমরা ঘরো যাই, খুব সহজে খাইলাই আমরা কিন্তু। শুধু খালি মনে করউক না যেন আমরা লন্ডন থাকিয়া আমরা ধান কাটানি করছিলাম না, দেশর মানুষ, অনেক মানুষ আছইন, তারা ধান কাটছইন না। তো এখন আমরা সকল যেন করলাম, আমরা একটা কষ্ট আমরা বুঝলাম আসলে। আট একটা কাটা অইছইন। তার বাদে আমরা ধান মনে হয় সকল সময় সুন্দর কাটা অর না। বা ইনশাল্লাহ যতক্ষণ আমরা চেষ্টা করি, যতক্ষণ আমরা প্র্যাকটিস করি, অনেক আমরা কামটা ভালো অইব। তো আমরা একটু ধান কাটতে শেষ অইলাই। সরি, খালেদ ভাই আছইন আমরার, আলী আহমেদ জুনেদ ভাই আছইন আমরার ধারো। আলী আহমেদ জুনেদ ভাই আমরার অনেক ফিল্ম করছইন আগে, আর অ্যাডমিন আছইন আমরার টিমর মাঝে। আচ্ছা, যাই হোক, শার্ট ফিনছইন না, ভাই শার্ট খানটা আসলে বড়াইতো চাইরা না। না ভাই, মিস্টেকলি অইলে কি বাসাত রাখি আইছি শার্টটা। আর ফার্স্টে খেয়াল আছিল না বারইবার সময়, ওর কারণে গেঞ্জিটা রাখি আইছি। পরে আচ্ছা। আইয়া খেয়াল অইছে যে আসলে গেঞ্জিটা আনা অইছে না। তো ঠিক আছে, এমনিও তো আপনে তো দেখরায় যে আমরা কররাম তো কিলা, আর আপনে লাগবায় নি? আসলে এই জিনিসটা লাগছি না কোনোদিন। আসলে ও দেখো, আরো বাঙালি ভাই পাইছে, ইতার মাঝে কাম করছে না। তা আমরাও কররাম, আমরা লন্ডন থাকি আইয়া কররাম। আসলে ছোট থাকি সিলেট আছলাম, এর কারণে আচ্ছা, তো সিলেটের মাঝে এই জিনিসগুলা দেখা গেছে না। গ্রামত আমার চাচা তারা সব সময় খেত করইন, কিন্তু খেতর টাইমে যাওয়া হয় না, এই সিজনটা যাওয়া হয় না, যার কারণে এই জিনিসটা পাই না। আলহামদুলিল্লাহ, দেখরায় নি, ভাই। আব্দুল্লাহ ভাই, আসলে এখন বুঝতাম পারি আর যে কত কষ্ট করইন ভাই তারা। আচ্ছা, তো আমরা কইরা মেরাজ ভাইর আতর অবস্থা কিতা একটু দেখানির লাগি। মেরাজ ভাই তো আত কাটছে, তবে ধান কাটরা। তো আমরা ধানর মাঝে চলি যাই হিবা, আর আমরা দেখি তো আমরা কিলা আমরা শেষ করতাম পারি আজকে। চাচা, রইদে কষ্ট দিও নি? আপনার মাথাত কিচ্ছু লাগাইছো না নি? না রে বাবা। আমরার সিলেট টু লন্ডন পেজে আমরা শুরু করছি ইন্টারনেটো, ফেসবুকে অনেক হাজার হাজার মানষে দেখবো, আর দেখরা এখন। আর আপনে যেন একটু সময় রেস্ট লইছো, আপনে কউক্কা, আপনে আইজকে কয়টা থাকি আপনে আরম্ভ করছো? সকাল 7টা থাকি অনেক বিকাল মনে হয় যে 1টা বাজে। মাশাআল্লাহ, তা মনে হয় আমরা কিছু পানি আনাইমু আপনার লাগি। আচ্ছা, আমরা চাচা লাগি এক গ্লাস পানি আনলাম বোতলর মাঝে। তুমি ক্যামেরা করতা নায়? মাইক আছে, মাইক আছে। আসসালামু আলাইকুম। আপনারা দেখরা নি সিলেট টু লন্ডন পেজর ভাইরা কি গরম, কত স্পিডে কাজ কররা, এক তিলে শেষ করিলছইন, সারা মাঠ শেষ অই গেছে। এখন তাইন তাইন খুব স্পিডে কাজ কররা, আর আসলে সুন্দরই অর কাজ করাটা। আমরা এর মাধ্যমে বুঝতাম পারি আর কত কষ্ট করইন আমরার ভাইরা, ওই যে খেতর মাধ্যমে। আমরা আসলে 300 টেকার রুজিয়া তাইন তাইন সারাটা দিন রইদর মাঝে পুড়িয়া আমরার খানি জুগাইন। আমরা কিন্তু কুনু সময় কিন্তু ইতা কাজো নামছি না। আজকে একটা নতুন এক্সপিরিয়েন্স অইলো এই কাজো নামার মাধ্যমে। আপনারা ভিডিও দেখরা, আমি একটা আচ্ছা, আচ্ছা, এখন আমরা একলগে শুরু করমু। ও, মনো করউক্কা, আছে নি? সুবাইদুল। মনো করউক্কা, যে সময় আমরা টিমে কাটি, আমরা শুধু এক লাইন লাইন ধরি নানি কাটতে যাইমু, এক সিধা। তো ওলা কুনু ধানর মিস অইলো না। অয়, অয়। ও দেখো, ওটা লাম্বা ধান আছে। ওটা কাটতে কাটতে আপনার কাছে আইমু। এখন ক্যামেরাম্যান বইছে আপনার আলিত মাঝে। তা আমরা কাটতে কাটতে যাইমু কি একেরে আপনার সামনে। আমরা একটা ওকে। ইনশাআল্লাহ। তুমি ওবায় আইও, ওবায় আইও, ওবায় ধরিয়া, লটে ওবায় ধরিও। অইছে। বাইরে রাখো। আচ্ছা, তো আইও ওবায় দি। তার বেশি রইছে না।